친구와 함께 재수학원을 등록하고 다니기로 하였다. 수업 첫날 늦지 않기 위해 아침 일찍 일어나 학원으로 향하였는데 복도에서 우연히 아이들이 얘기하는 걸 듣게 되었다. 시험에서 떨어진 걸 비관해 3층 화장실에서 몸에들어 자살한 여학생이 있다는 것이었다. 그저 흔한 괴담으로 여기며 교실에 들어가 하루 종일 열심히 수업을 들었다. 어느덧 시간이 지나 강의가 끝난 후 친구와 저녁을 먹은 뒤 자율학습을 위해 3층의 독서실로 향했다. 얼마나 공부를 했을까? 저녁에 먹은 게 잘못된 건지 아랫배가 살살 아파오기 시작했고 좀만 참고 공부를 마저 하려 했지만 너무 급해 화장실로 직행하였다. 고요한 화장실에서 볼일을 보자니 뭔가 으슥하여 오만 가지 생각이 들었고 그러다 아침에 등원할 때 아이들이 3층 화장실에서 목을 매달아 죽은 여학생에 대하여 이야기를 나누던 게 떠올랐다. 하필이면 지금 그것도 3층 화장실에 있는데 괜시리 무서워져 닭살이 돋았고 두려운 마음을 지우기 위해 휴대폰을 만지는데 불이 꺼지더니 쿵 하는 소리가 맨 앞판에서 들려왔다. 순간 온몸이 경직되었고 뭘까 싶은 생각을 하는 찰나 쿵 하는 소리가 한층 더 가까워졌다. 뭐지? 소리는? 이내 쿵 하는 소리가 한 칸 더 옆에서 들려오자 나는 서둘러 옷을 입고 화장실을 빠져나가려는데 바로 옆칸에서 또다시 소리가 들려왔다. 보면 안 되는 걸 알면서도 내 눈은 이미 옆으로 향하고 있었고 잠시 후 그것과 눈이 마주치고 말았다. 목을 매달아 반쯤 꺾여 있고 눈과 혀가 튀어나온 소름 끼치게 무섭게 생긴 귀신과 무섭게 부르뜬 눈과 마주치자 귀신은 소리를 질러댔고 나는 황급히 빠져나와 도망치다 그만 미끄러져 넘어지고 말았다. 일어나서 뛰어야 했지만 두려움에 앉은 채로 뒷걸음만 치며 마지막 칸을 주시하는데 문이 열리는 소리와 함께 서서히 목이 꺾인 귀신이 기어나오는 게 보이기 시작하였다. 너무 무서워 비명조차 나오지 않았고 몸도 마음대로 안 움직이는 상태였다. 몸을 질질 끌면서 나에게로 다가오는 귀신을 보며 이젠 죽었구나 생각하는 찰나 화장실에 불이 켜졌고 귀신은 온데간데 없이 사라져버리고 말았다.